గుజరాత్లోని ప్రసిద్ధ శైవ క్షేత్రం సోమనాథ్లో ప్రధాని మోదీ పర్యటిస్తున్నారు. సోమనాథ్ మందిరంపై తొలి దాడికి 1000 ఏళ్లు పూర్తయిన సందర్భంగా నిర్వహిస్తున్న సోమనాథ్ స్వాభిమాన్ పర్వులో మోదీ పాల్గొన్నారు. సోమనాథ్ ఆలయంలో ప్రత్యేక పూజలు చేశారు. బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముఖర్పయామి. భవానీ శంకర మహారుద్ర సోమేశ్వరాయ నమః. ఓం దధిక్రావణో అకారికం జిష్ణోరస్య వాజినా సురభినో ముఖాకార ఆయుక్కుపితిః. ఓం ఓం నమస్తే రుద్రమన్యవతోతైఖవే నమః. జాతే రుద్ర శివా తనూరఘోరా పాపకాశిని జామి కొంగిరి సంతాస్తే వివర్యస్తవే శివాంగిరి సదస్వ.